สวัสดีครับพ่อแม่พี่น้องครับ มื้อนี้เฮาจะพาพี่น้องไปชมบรรยากาศครับ ดอกไม้มีสีเหลืองสีทองดีครับ ตามท่งไฮ่ท่งนาครับ หลังจากที่ว่าข้าวแก่ ดอกไม้ชนิดนี้ก็จะเกิดขึ้นครับ ตามธรรมชาติครับ ไปพี่น้องไปเบิ่งกันครับ